가장 어두운 시기에도 언제든지 일어날 수 있다. 매일이 새로운 기적이 펼쳐지는 기회다. 작은 친절이 세상을 바꾸는 기적을 일으킬 수 있다. 생명의 기적은 결코 당연하게 여겨서는 안 되는 선물이다. 기적은 드문 일이 아니라 우리 주변에 있으며 발견되기를 기다리고 있다. 기적을 믿는 것은 우리가 긍정적인 변화를 만들기 위해 행동을 취할 동기를 부여할 수 있다. 기적이 가능하다고 믿는 것은 그것을 현실로 만드는 계기가 될 수 있다.